สวัสดีครับพี่น้องป้องปายสุผู้สุคน ตอนนี้อยู่วัดปริวาสเนาะ นั่งแกร็บมา แกร็บก็นั่งคุยกันในรถมาเนาะ ข้อยก็ว่าข้อยสิมาไหว้พระอยู่วัดปริวาส มาถึงค่ารถ 147 บาทพี่น้อง ก็ไกลอยู่ แล้วก็ว่าสิให้ทิปเพิ่นนำนั่นล่ะ เพราะว่ามันไกลเนาะ แต่ว่าเพิ่นผัดเอาแค่ใบสีแดงใบเดียว ที่เหลือเพิ่นก็เลยบอกว่าขอร่วมนำ ให้ข้อยมาไหว้พระนำ เอาปัจจัยรวมกัน 47 บาทเนาะ ก็ถ่ายรูปส่งให้เพิ่นในแชทแกร็บแล้วว่า เออ เรียบร้อยเด้อ เขาก็มาถวายสังฆทาน บุญนำพาส่งให้ได้มาพ้อกันพี่น้อง ก็เลยได้ร่วมทำบุญร่วมกันเนาะ เพิ่นก็เบิ่งทรงเป็นคนใจดีใจบุญจั่งซี้นะ พอดีก็เว้ากันเรื่องไหว้พระ เรื่องไหว้พระขอพร บ่สำบาย เรื่องนู่นนี่นั่น เพิ่นก็ถามแหละว่าคือได้มา ก็ว่านำมาจากในคลิปเนาะ เขาก็อยากมาวัดนี่ก็เลยมาจั่งซี้นะ ก็เลยได้มาฮู้จักกัน เพิ่นก็ร่วม เขาสิเอิ้นว่าหยัง บุญชักนำ บุญชักพาให้ได้มาพ้อกันเนาะพี่น้อง สร้างโบสถ์สร้างวิหารนำกัน หลายๆ จุดเพิ่นก็กำลังสร้างอยู่พี่น้อง เดี๋ยวสิพาไปไหว้ทางพุ้นนำ จุดนี้เขาก็มาถวายสังฆทานเมื่อกี้เนาะ มาถวายสังฆทานเมื่อกี้ ก็ร่วมปัจจัยนำกันเมื่อกี้เนาะ กับแกร็บ จำเลขทะเบียนลาวบ่ได้ แต่ว่าก็อยู่ในแกร็บนั่นล่ะ จำได้แต่อีหยัง 85 บ่หรืออีหยัง ข้อยก็จำบ่ได้เลขทะเบียนเพิ่น จักเพิ่นชื่อหยังหรอก แต่ว่าเพิ่นก็ให้ห้าดาวเพิ่นพี่น้อง เป็นครั้งแรกที่แบบว่าข้อยนั่งแกร็บจั่งซี้แหม ข้อยก็งง ตอนนี้ก็อยู่วัดปริวาสราชสงครามเนาะ คนก็มา เริ่มมาเรื่อยๆ คนก็มาหลายเรื่อยๆ จั่งซี้นะ สายๆ ก็คนก็เริ่มหลายแหน่จั่งซี้นะ โอ้ หมอชีวก ข้อยบ่ค่อยสบาย ข้อยสิไปขอพรเพิ่นก่อนพี่น้อง หมอชีวก คาถาบูชาปู่ชีวกเนาะ ให้เพิ่นซ่อยรักษา เพราะว่าเพิ่นเป็นหมอที่ดูแลรักษาพระพุทธเจ้าจั่งซี้เด้ คันไผบ่ฮู้จักเพิ่นเนาะ หมอชีวก คลิปนี้ก็สิพอแค่นี้ล่ะครับพี่น้อง พ้อกันใหม่มื้อหน้าเนาะครับ สวัสดีครับ